Hi, hello, welcome to Mechanical Tech Telugu. This is your Hamu, Mechanical Guru. Last class lo మనం ఆల్రెడీ షార్ట్స్ థియరీ చెప్పుకున్నాము. ఇప్పుడు షార్ట్స్ ప్రాబ్లమేటిక్ చెప్పుకుంటాము. సో ఫస్ట్ వచ్చేసరికి స్టాటిక్స్ చాప్టర్ నుంచి పారలెలోగ్రామ్ లా ఆఫ్ ఫోర్సెస్ మీద ప్రాబ్లమ్స్ అడుగుతాడు సార్. టు ఫైండ్ ద మ్యాగ్నిట్యూడ్ అండ్ డైరెక్షన్ క్వశ్చన్ ఏదైనప్పటికీ మనం అదే ఫైండ్ చేస్తాం ఫైనల్ గా. నెక్స్ట్ కమింగ్ టు ద ఫ్రిక్షన్ ప్రాబ్లమ్స్ అయితే కోఎఫిషియంట్ ఆఫ్ ఫ్రిక్షన్ ఫైండ్ చేయమంటాడు లేదా ఎఫర్ట్ రిక్వైర్డ్ ఫైండ్ చేయమంటాడు. ఓకేనా, చిన్న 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 ఫార్ములాస్ సార్, 3 మార్కులు ఈజీగా వస్తాయి. నెక్స్ట్ కమింగ్ టు ద సెంట్రాయిడ్ చాప్టర్, ఇందులో సెంట్రాయిడ్ అడుగుతాడు. అది మిస్ అయితే ఒక రెక్టాంగిల్ కి మూమెంట్ ఆఫ్ ఇనర్షియా ఫైండ్ చేయమంటాడు లేదా ఒక ట్రయాంగిల్ కి మూమెంట్ ఆఫ్ ఇనర్షియా ఫైండ్ చేయమంటాడు. చిన్న చిన్న ఫార్ములాస్ 3 మార్క్స్ ఈజీగా వస్తాయి. నెక్స్ట్ ఫోర్త్ క్వశ్చన్ వచ్చేసరికి డైనమిక్స్ చాప్టర్ నుంచి. సో ఇందులో బుల్లెట్ సమ్ అంటే మనకి రీకాయిల్ ఆఫ్ గన్ సమ్ ఉంటుంది. MU = MV, V = MU/M అని చిన్న ఫార్ములా ఉంటుంది. అది ఇది. నెక్స్ట్ ఏ కార్ స్టార్ట్స్ ఫ్రమ్ ఎ రెస్ట్ అండ్ అటైన్స్ ఎ వెలాసిటీ. ఫైండ్ డిస్ప్లేస్మెంట్ అండ్ యాక్సలరేషన్ లేదా ఫైండ్ డిస్ప్లేస్మెంట్ అండ్ యాక్సలరేషన్ అడుగుతాడు, లేదంటే మాక్సిమం హైట్ రీచ్డ్ బై పార్టికల్ అడుగుతాడు. ఇవే షార్ట్స్ పడతాయి. నెక్స్ట్ లాస్ట్ చాప్టర్ వచ్చేసరికి మోస్ట్ ఇంపార్టెంట్ క్వశ్చన్ వచ్చేసి లా ఆఫ్ మిషన్ P = mw+c ఈ రూపంలో అడుగుతాడు సార్. నెక్స్ట్ డిటర్మైన్ ద ఎఫిషియన్సీ ఇఫ్ లోడ్ లిఫ్టెడ్ ఈ రూపంలో అడుగుతాడు. అది మిస్ అయితే ఇంక ఎఫిషియన్సీ ఆఫ్ సింపుల్ వీల్ అండ్ యాక్సిల్ అడుగుతాడు. అండ్ మీరు ఈ లాస్ట్ చాప్టర్కి వచ్చేసరికి సింపుల్ మిషన్స్ తాలూకా అన్ని ఫార్ములాస్ కూడా ఒకసారి రిపీటెడ్ గా చదవండి అమ్మా, మీకు బాగా ఉపయోగపడతాయి. ఓకేనా. సో ఇందులోంచి 5 షార్ట్స్ వస్తాయి ప్రాబ్లమ్స్ నుంచి. దీని బిఫోర్ వీడియోలో 5 షార్ట్స్ వస్తాయి. మొత్తం ఈ క్వశ్చన్స్ అన్ని చదివితే 10 షార్ట్స్ మీకు వస్తాయి. నెక్స్ట్ క్లాస్ లో ఎస్ఎస్ చెప్తాను. ఓకేనా. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్, షేర్ మై ఛానల్, లైక్ మై ఛానల్. ఎవరు మెకానికల్ టెక్ తెలుగు, ఎవరు హ్యాము మెకానికల్ గురు. బాయ్ బాయ్.